สวัสดีพี่น้องป้องปายทุกคน บ่ว่าสิเป็นต่างประเทศ ประเทศลาว ประเทศไทย มาชมที่รับชมคลิปข้าพเจ้าในตอนนี้เด้อพี่น้องเด้อ มื้อนี้สิเฮ็ดเมนูทอดปลานิลตำหมากหุ่งพี่น้อง ไป ใส่ปลาไปเลย น้ำมันเดือด มา ท่านผู้ใดอยากจะอดทนไว้ อดใจรอเด้อพี่น้องเด้อ ขอทอดปลาแป๊บหนึ่ง นี่ เบิ่งทอดปลาก่อน เพื่อพี่น้องสายจวด อดใจรอจะคราวนี้เลยพี่น้อง ทอดปลาแล้วก็จั่งกินตำบักหุ่งนำกัน ไปปอกเปลือกบักหุ่งไว้เลย มาพ่อแม่พี่น้องป้องปาย ปอกเปลือกบักหุ่งก่อน เฮาตำทอดปลาเสร็จจั่งกินนำกันเด้อครับ คันหิวแล้วให้รอคอย ถ้าแป๊บหนึ่งกำลังสิตำ หมากหุ่งน้อย รอคอยเถอะ กำลังแซ่บ ปอกเปลือกก่อนพี่น้องเอ้ย ผู้ใดอยากให้มา ข้อยรอคอยถ้าอยู่เสมอ อยู่ห้องข้อยเด้อพี่น้องเด้อ ไผอยากเด้อ นี่เป็นที่เรียบร้อย ไปล้างก่อนเด้อพี่น้อง ไป มาเป็นที่เรียบร้อยแล้ว มันจะสิยำแล้วก็ปอก ผู้ใดอยากให้รอคอย อย่าฟ้าวนอน สำหรับคนที่นอนก็ให้ลุกขึ้นมา รอกินทอดปลาตำบักหุ่งเลยพี่น้อง มา นี่ นี่ ยำแล้วก็ขูดแบบนี้พี่น้อง นี่ เส้นมันก็สิพอดีพองาม ผู้ใดนอนก็ให้ลุกปลุกขึ้นมากินตำบักหุ่งทอดปลาเด้อพี่น้องเด้อ บอกหมู่เจ้าเลย คันอยากก็อย่าฟ้าวนอน เอา เหี่ยสนั่นปันพื้นเลยพี่น้อง ใกล้สิแล้วเลยพี่น้อง รอสักพัก นี่ บ่ฮู้ว่ามีเม็ดหรือบ่พี่น้องเอ้ย รอคอย ตำเบิดลูกเลยครับนี่ เพื่อพี่เพื่อน้อง นั่น บ่มีลูกบักหุ่งน้อยพี่น้อง ขูดเอาเลยบัดนี้ มันขี้ยำแล้วมันบ่อันนั้นปานใด ยำก็ได้ บ่ยำก็ได้ ตามใจคนเฮ็ดเด้อพี่น้อง นี่ พอแล้วพี่น้อง ไปตำปลาข่อยใหม่แล้ว จะไปเบิ่งปลาก่อนไป มา พี่น้องเบิ่งปลา มันปลาข่อยใหม่แล้วบ่ พี่น้องเบิ่งก่อนเด้อ คือสุกแล้วบ่จักเบิ่งนี่ โอ้ ได้การเลยพี่น้อง สุดยอดในการทอดปลาของผมมื้อนี้ แซ่บแน่นอนพี่น้อง